กราบไหว้ทูลสาไตรรัตนาสามดวงเก๊าเหง้า ไหว้เจ้าสังฆะ ครูบาอาจ๋ารย์ ต้นกองวัดงาม สั่งสอนม่อนข้า สั่งสอนม่อนข้า ขอนอบน้อมในคุณพระรัตนตรัย อันมีคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณรัตนะแก้วเจ้าตังสามประก๋าน อันเป๋นสรณะเป๋นตี้เปิ้งแก่บรรดาพุทธศาสนิกชนพุทธบริษัทเฮาตังหลาย ขอยอมือ 10 นิ้วถวายความเคารพมายังครูบาอาจ๋ารย์พระเถรานุเถระ ครูบาสังฆะ พระสังฆาธิการ พระสงฆ์ทุกรูปทุกต๋น ขอความสุขความเจริญในธรรมจงมีแก่ศรัทธาญาติโยมพุทธศาสนิกชน พุทธบริษัทตังหลาย ธรรมะสวัสดีมายังป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาศรัทธาทุกท่าน ตลอดเถิงธรรมะสวัสดีมายังละเอกละอ่อนเยาวชนนักเรียนนักศึกษา ผู้สนใจ๋ใฝ่ในธรรม ในโอกาสนี้ก็เป๋นรายก๋านธรรมะยามแลงในช่วงของก๋านแสดงพระธรรมเตสนาปื๊นเมือง ซึ่งวันนี้ก็จัดโดยต๋นตั๋วอาตมาภาพพระครูปลัดณัฐพงษ์ ทิตวุฒศิริ เจ้าอาวาสวัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย ในรายก๋านในช่วงของธรรมเตสนาปื๊นเมือง วันนี้ก็เข้าก่อน 1 ชั่วโมง เข้าสลับแตนท่านอาจ๋ารย์พระครู ซึ่งท่านอาจ๋ารย์ก็ติดธุระอยู่เนาะ ก็จัดเข้าก่อนนะ ต๋อนนี้เฮาก็จะได้มาสดับฮับฟังพระธรรมเตสนาปื๊นเมือง ต่อจากเรื่องตี้ได้เตสน์ไปตี้สัปดาห์ตี้แล้ว วันจันทร์ตี้แล้วก็คืออบายมุข แล้ววันนี้จะได้นำเตสนาสอนใจ๋ศรัทธาญาติโยมเรื่องสอนป้อบ้านแม่เรือน สำนวนกำเมืองของเฮา ซึ่งก๋านได้น้อมนำคุณธรรมดีๆ มายึดปฏิบัติหื้อผลดี บรรพบุรุษเฮาได้กระทำมาเป๋นตั๋วอย่างหื้อหันกั๋นอยู่แล้วเนาะ คนเฒ่าคนแก่ รุ่นป้อรุ่นแม่เฮา ดังนั้นเฮาก็บ่ต้องไปเสียเวลาไปแสวงหาหลักก๋านอะหยังตี้ไหนมาทดลองใหม่ๆ เพราะว่าธรรมของพระพุทธองค์ทรงเป๋นบทพิสูจน์มาแล้วกว่า 2,500 กว่าปี๋ ตี้จะทำหื้อเกิดประโยชน์ โดยก๋านนำหลักธรรมมาปฏิบัติจริงๆ จังๆ เช่น บางครอบครัวมีสามีภรรยามีบุตร แสดงเถิงความรักความเคารพต่อกั๋น ด้วยความอู้จ๋าตี้ไพเราะ มีความประพฤติ รู้จักหลักก๋านปฏิบัติต่อกั๋น ในด้านของศีลธรรม คุณธรรม จริยธรรม ซึ่งเป๋นหลักธรรมตี้สืบต่อกั๋นมา โดยนำหลักธรรมตางพระพุทธศาสนา บ่ว่าจะเป๋นเรื่องของสังคหวัตถุสี่ เช่น ก๋านหื้อของดี หื้อกำอู้ตี้ดี ทำดีหื้อดู พาดูในสิ่งตี้ดี พาไปทำดีเสมอต้นเสมอป๋าย เช่นว่า อู้จ๋ากั๋นตั้งแต่ตื่นนอนมา อู้จ๋าตี้ไพเราะกู้วัน ตั้งแต่ตื่นนอนต๋อนเจ๊าจ๋นกระทั่งเข้านอน โดยหลักธรรมนั้นย่อมคุ้มครองหรือหื้อส่งผลดีสำหรับคนตี้นำไปปฏิบัติ ก่อนอื่นนั้นอาตมาภาพก็ต้องขออนุโมทนา ขอบคุณขอบใจ๋ตางสถานีวิทยุ ตางตี้ลิงก์สัญญาณไป ต๋อนนี้ก็ออกอากาศ 104.50 ตางวัดฝายหิน มช. 100.25 วัดพระบาทอุดม อำเภอฝาง 106.25 เมกะเฮิรตซ์ มนต์เสียงธรรม อำเภอแม่แจ่ม 98.75 วัดห้วยตองสัก อำเภอจอมตอง 88.25 เมกะเฮิรตซ์ วัดศรีปันเงิน อำเภอสันป่าตอง 89.50 บ้านทุ่งเรดิโอ อำเภอสันป่าตอง และก็อนุโมทนากับญาติโยมทุกท่านตี้ได้ติดต๋ามผ่านตางระบบออนไลน์ตวย ก็สำหรับโอกาสต่อไปนี้อาตมาภาพก็จะได้แสดงพระธรรมเตสนาปื๊นเมือง เพราะว่าเวลานั้นมันก็ไปโวยเนาะ เวลาไปโวย เดี๋ยวก็เวลาในก๋านเตสน์นั้นอาจจะใจ๊เวลาเมินน้อย ก็จะสรุปสั้นๆ เป๋นน้ำธรรมกำสอนตี้อยู่ในบทของธรรมปื๊นเมืองเรื่องนี้ ญาติโยมป้ออุ๊ยแม่อุ๊ยเฮาก็ตั้งอกตั้งใจ๋สดับฮับฟังเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ธัมมจารี สุขัง เสติ อัสมิง โลเก ปรัมหิ จาติ สาธะโว ดูราสะปุริสันตังหลาย ตังญิงจายหนุ่มเฒ่า ตี้ได้ปากั๋นฟังธรรมพระสัทธรรม โหวาทเป๋นโอกาสอันดี บ่เสียทีตี้เกิดเอาก๋ำเนิดเป๋นคน แสวงกุศลสืบต่อเป๋นข้าวห่อ เดินตางเป๋นสะพาน เขินฟ้าโลกนี้โลกหน้าสุขใจ๋ เป๋นก๋ำไรใจ๋ลาภตี้นักปราชญ์ว่าเป๋นมงคลอันอุดมล้ำยิ่งเหนือกว่าสิ่งใดๆ เกิดปัญญาไวส่องแจ้ง หันเป๋นจ้องตางเดิน เป๋นธรรมเตือนสติ ตังหนุ่มเฒ่าปานก๋าง ตี้ก๋ำลังตั้งก่อได้ เป๋นป้อศรีเรือน ตังแม่เฮือนแม่บ้าน ขอหื้อตั้งใจ๋ฟัง เป๋นผู้นำลูกเต้า ตั๋วเฮาเล่าสำคัญ สั่งสอนละอ่อนเฮานำก่อนจึงดี เฮาบ่ดีเตือนด่าละอ่อนว่าบ่กั๋วเขา ใค่หัวเข้าสาย จี้เขาได้นิ้วเดียว เหลียวเข้าตั๋วตังสี่ บ่แม่นตี้ดีสอน เฮาต้องมามองตั๋วก่อน อย่าหื้อละอ่อนดูแควน เฮาเป๋นแก่นยึดมั่น เป๋นป้อบ้านปกครอง หื้อเขามองเฮาถูก เขาเป๋นลูกจักฟังก๋านงาน สั่งตุ๊กอย่างอย่าอยู่บ้านรีรอ ซาบุงตอ ก๋วยหาบน้ำบวยปากตักแก๋ง ของดีแป๋งใจ๋ใส่ ตี้หาได้ทำไป อย่าไปเห็นแต่ซื้อกาด เงินหายากเหลือเกิน เป๋นป้อเฮือนบ่เหมือนบ่าว ห่อเรือนเล่าดูแล ตรงตังแป๋พาผวง ตังเฮือนน้ำจันเตียวมันแลเลียว ใจ๋ใส่หื้อสมัยงามดี ของกิ๋นมีปลูกไว้ ตังผักไม้ไส้เขือ ตังหมากเขือพริกหนุ่ม ในขวงคุ้มควรปลูกตัง หมากโขดจักไคร้ ของอันใดใส่ลาบอย่าหื้อขาด ปลูกหลายกิ๋นจิ๊นควายใส่ขา ก็ยังว่าหื้อมี ตังผักจีหอมป้อมปลูกไว้พร้อม ผักแคตังดอกแก ผักละผักสะป๊าหมากโล่นตัง ผักง่วนสิงดาบ่ได้หาบ้านใผ ปลูกหลายๆ หมากแปบตังผักแค่ผักปัง ผัดเผ็ดฝังไว้พ่องกับปลา ก็หากลำดีกะหล่ำปี๋ ผักกาดมันมีมาก หาบขายกิ๋นบ่หลาย ขายได้ดูต่างใจ๊มากิ๋น หมู่แม่ญิงเขาซ้อบ่จกออกสตางค์ ตั้งก๋านงานหื้อมัน อย่าเกียจคร้านลูกควาย เฮาป้อจายแต๊ๆ อย่าหื้อแย่ถูกนินตาว่าเฮากา เป๋นป้อจายป้อตี๋ถ้ากิ๋นกับเมีย ป้อต๋าเพลียอู้พลี ป้อทาลีแอ่วบ้าน ป้อขี้คร้านหนีฝน ป้อคนตน แอ่วกาดป้อน้ำหยาด คอนโกนป้อน้ำตน ปากโกดป้อผาสด ขี้เหือดป้อขี้เดือดเหมือนผิง ป้อสาลีเป๋นโมง ป้อน้ำโก๊งน้ำบวย ป้อซ่ากวยต๋าหาง ป้อตี๋จ่างบุบหม้อ ป้อฮู้ก่อแสนตี๋ ป้อจ้างหนีหมื่นเตื้อ ป้ออาบเหือต่างน้ำ ป้อตี๋ก้ำขาโกน ป้อหมายมีปูน หลายขีดป้อจ้างดีด หลายก่อป้อยกยอ หลายจั๊นป้อแบ่งคัน หลายต๋าป้อจ้างหา มาเตื่อมป้อจ้างเลื่อนตวยคน จ้างเอาต๋นหื้อรอดได้เป๋นยอดคน ใจ๊รีบขงขวายกู้อย่าง มีน้ำจ้างแสวงหาโดย สัมมาอาชีพฮู้จักหลีกตางบ่ดี ความสัตย์มีมันเตี้ยงบ่โลภ หลีกเลี่ยงศีลธรรมเคารพยำเยง คนเฒ่าคนแก่ตังป้อแม่ครูบาอาจ๋ารย์ หมั่นทำก๋านบ้านบ่ขี้คร้าน เป๋นป้อบ้านบ่ดูดาย นี่เป๋นจาย ตี้ถูกเฮาสอนลูกจักฟัง ทัดแซมสอง คือป้อก๊าบ่ควรถ้า เวลาลุกเจ๊ามารีบตื่น ก๋านอื่นๆ ได้มี อย่ารีรอเนิ่นจ๊าบ่อยู่ถ้า รอวันบ่ผลัดวันประกั๋นพรุ่ง หื้อรีบมุ่งขงขวาย มันจักสายเกินลา แถมป้อถ้ากิ๋นกับเมีย ใจ๋รวนเรมักแอ่วไปแต่วๆ บ่ทำงานหาเงินคำ บ่จ้างอยู่กาบ้านคาวา เรียกแมงดาบ่มีปีก ฮู้หลบหลีกเวียกก๋าน ตางไปศาลบ่ไกล เลี้ยงจีวิตได้กับเมีย ป้อต๋าเพลียหูพลี ตางทะลีหาวง่วงมาเป๋น ห่วงหลับนอนตางง่ายต๋อนเถิงบ่าย ป้อบ่อายบ่ไปไหน ทะลีบ่สบาย ผ้าห่มแต่งมาจ่ม เจ็บแสบต๋าต๋ามหันมา อย่างอี้ขอบอกจี้กับตั๋ว ดีใค่หัวแถมต้าน ป้อตี้แอ่วบ้านบ่เอางานอู้เสียงดัง หาบอาบถือโอกาสแอ่วสาวมาเปิดเป่า เยาะหยอกเยียะสอกอกมายา หันสาวมายิ้มใสยิ้มน้อยใหญ่ ตะวันมีกิ๋นตานบ่ผ่อละเมีย มันห่อขนมลูกกิ๋นนม อุ้มห่อพัดแผวแอ่วยอกสุราแอ่วไปมาต๋ามบ้าน ละเมียห่างดาตานเมียรุงรังยุ่งหยาบ เซาะจิ้นลาบนิโวย ป้อเฮือนเหยเป๋นอย่างอี้ ทำนองนี้บ่ดีและยังมีแถมต้าน ป้อขี้คร้านกั๋วฝนกั๋วตังลมแดดต้องกั๋นว่าฮ้อน บ่ไปบ่ว่าใผไขว่ลา เบิดว่าควายว่าลา ฝนลงซ่าๆ บ่เอาไหน กั๋วเป๋นไอเมื่อยไข้ แป๋งหน้าเตยกังยานไปเยียะก๋าน หว่านกล้าฝนย้อยนา ล้นหาเอากะยา ข้าวห่มมีกะจ่ม หากิ๋นฝนป้อคนตน เหี่ยวกาดเป๋นคนขาดลูกเมีย จากเอาเมียขี้คร้านเลี้ยง เกิดบ่ายเบี่ยงสบายกั๋นล้นหลาย กั๋วยากกั๋วลำบากตั๋วเฮา เลยบ่เอาดีกั๋วอยู่อย่างว่าคนเดียว บ่แป๊เตียวเหี่ยวกาด ป้อน้ำหยาดคอนคน บ่ใจ๋บ่นวันนั้น ดิบมาลังตันก็แล้วก็ไป ตี้ไปแอ่วบ่มาเถิงเวลา ป้อค่ำนั่งอยู่หั้น คนต่างต๋ามโบราณว่าไว้ไปบ้าน ได้เดือนไปเฮือนได้วัน ดูรำคาญอิ่มก้าย จักปิ๊กหวายคืนมา เสียเวลาสองฝ่ายปาเขา มานายเขาจังยังมีแถมนึ่ง ป้อรวมว่ายอว่ายนต์ ป้อน้ำต้นปากกุด ตังป้อสดขี้เลือด ป้อก็หากมี ตังป้อเดือดเหมือนผี ป้อสะหลีเป๋นโมง ป้อกะโลงน้ำโวย ป้อแป๋งก๋วยต๋าหาง ป้อตี้จ่างบุบหม้อ รวมเจ็ดป้อบ่ดี น้ำต้นมีต่อยปาก มุ้งบ่ตากสักตึง นอนวันคืนเป๋นเฮือด เมาเหล้าเดือดก๋างกอง หากมีแต๊นั้นแต๊แลนา มูลศรัทธาก็หากมาปอใจ๋ แหมอย่างนึ่งก็หากมี มาเปิบเยียะหยอกเยียะสอกอกมายา หันสาวมายิ้มใสยิ้มน้อยใหญ่ ตะวันมีกิ๋นตาน บ่ผ่อละเมียห่อข้าวหนม และหากมีทิพย์มาล้างตัน ก็แล้วเมาเหล้า เดือดไปมา โสติสะหลีเป๋นโมง นอนลงงงบ่ไปไหน ก๋านตังหลายบ่ใจ๋ใส่ นอนเป๋นใหญ่ตึงวัน ก๋านสำคัญตี้ทำโวย แป๋งน้ำโวยเต้าอั้น ก๋านปวดขาลงนอนเถิงยามต๋อนได้แก่นนี้หากมี หากแม่นโกงน้ำโวย ป้อสะก๋วยต๋าหาง สานบ่จ่างบ่งาม ใผบ่มาหันก็ต๋ามถามเอา ก๋วยมาก็ก่อนมีหม้อก็ดี แถมป้อมีจ้างบุบหม้อ กั๋นกดยอป้อไห้เป๋นฟืนเป๋นไฟ ใจ๋แตกเปียกค้อนแดก ครัวเฮือนบ่ได้เตือน ตั๋วเก่าของเฮาเล่าจักเสีย ป้อลูกเมียร้องไห้ซื่อมา ใจ๊บ่ทรณา ของราคาหลายบาทนี้ก็หากบ่ดี ป้อก็แสนตี๋ ซ้ำหื้อมีก๋าว่าไว้จักต๋าม เบิดเยียะนาปัง เบิดอ่างทำ ไร่ข้าวเบิดปลูก หมากเต้าสาลี ห้างแป๋งเฮือนดีหลังใหญ่ มีก๋าอู้ไว้บ่ทำ เขาเรียกกั๋นป้อแสนอ้าง แถมป้อนึ่งนั้นบ่ดี อ้างจักมีเหมือนเตื้อ ลูกเมียเบื่อโขดมา มักโกธาเครื่องเกียด ก็มาเดือดจักหนีว่าไร้หนี ดีป้อคนครัวเข้าออก เสียเวลาก๋านฮีหาเสียเปล่า แถมป้อนึ่งเล่าแสนเบื่อ ป้ออาบเหือตางน้ำเรือเยียะก๋าน นั้นอดทำเอาเหือจ๋นไหลอาบ เมื่อได้มากจ่ายมาก บ่เก็บฝากภริยา ซื้อสุราคำเจ๊าบ่ปันหื้อ ลูกเต้าเมียแป๋ง เถิงยามแลงเมาต้องแต่ง บ่บีดแบ่งซื้อกิ๋น เป๋นหนี้สินเพราะเหล้า แถมป้อนึ่งเล่าดี ก็หากดีล้ำ เป๋นป้อก้ำขกูล บ่เสียสูญจื้อเน่า บ่กิ๋นเหล้าตงเตง บ่เป๋นนักเลง ขี้บ่อนบ่ลักซ้อน งัวควายชอบก๊าขาย บ่ขาดบ่เปิบปาบ เมียใผใจ๋ซื่อใส บ่จุหลอกใจ๋รักสอบตังบุญ หันป้อปูนหลายขีด บ่ละฮีตโบราณ ก๋านเข้างานนาข้าว หื้อได้ข้าวหลายๆ บ่ละขายเสียก่อน กั๋วมันผ่อนลงมา ปูนขีดฝ่าหมายไว้ หื้อมันได้หลายขีด แถมป้อติดหลายก่อ ป้อนี่หนอ มีมาฮู้ฉลาด ปลูกฝังลูกส้มหวาน ต้นไม้ปลูกไว้ใจ๊และกิ๋น ผักบนดินกิ๋นหน่วย ตังต้นกล้วยมะพร้าว ตังมะลางหมากเป้า ตังกล้วยข้าวลำไย หมากเฟืองไฟลิ้นจี่ ปลูกเต็มตี้ในสวน ตังขนุนหมากตอง ปลูกไว้พร้อมบงสัง ตังมะม่วงมะตัน บ่ทาหวงได้ขาย ปลูกหลายๆ ซ้ำยอดรถมาจอดซื้อเอา บ่ทาเอาออกบ้าน แถมป้อนึ่งนั้นเน่อหนอ เป๋นป้อยอหลายจั๊น บ่เกียจคร้านก๋านงาน พยายามบ่ละยกฐานะมั่งมูล เซาะหาทุนมาก๊าหื้อก้าวหน้าเจริญ เซาะหาเงินบ่ขาด ก๋านตี้ยากหนักเบา สาระเอากู้อย่าง หมั่นปลูกสร้างทำนา อันป้อคันหลายต๋า ทำงานก๊าขึ้นขั้นราชก๋านนั้นก็ดี บ่เสียทีหน้าตี้ บ่เซ็งลี้กิ๋นเงิน หวังเจริญก้าวหน้า เป๋นคนก๊าจาวนาหาเงิน ไว้เป๋นคัน แบ่งไว้นั้นกิ๋นตาน แบ่งไว้ปั๋นป้อแม่ แบ่งไว้แก่โลกา แบ่งหื้อภริยาใจ๊จ่าย บ่สุรุ่ยสุร่ายประหยัด แถมป้อถัดมา หามาเตื่อม บ่หื้อเสื่อมสิ่งของ หากตังเงินทอง ฮอมไว้เก็บไว้ใจ๊ตึงวัน เป๋นคนขยันหาเตื่อม แถมป้อเหลื่อมตวยคน บ่ถือตนไหว้ต้า เถิงคำจ๊ายากจ๋นคน จั๊นสูงผู้ใหญ่มีใจ๋ใฝ่ สมาคมพยายามตน ถูกตี้บ่จีถี่กว้างขวางเอาใจ๋กั๋น บ้านใก้ฮู้ปุ่มใส่ใจ๋คน กิ๋นสังหนอบิดแบ่ง บ่ขัดแย้งใจ๋ใผ มีจิตใจ๋เผื่อแผ่อัน นี้แหละคนดีเรื่องแม่ญิง แถมต่อหื้อมันก็ผ่อกั๋นเฮือน อย่าไปเพลินมักแอ่ว มีผัวแล้วบ่ใจ๋สาว ทำใจ๋ขาวสะอาดเรือ อย่าหื้อขาดศักดิ์ศรี แม่ญิงมีหลายอย่าง แม่ญิง แม่ยาง แม่กาง ก๋ายฮั้ว แม่หัว ก๋ายโขม แม่โจม บ่แล้วแม่แก้ว ลืมเฮือนแม่หอ แม่เฮือนนั้นแหละดี แม่ญิงมีกิริยามารยาท บ่ประมาทผัวขวัญ ฮู้จักก๋านนบนอบ ฮู้ประกอบก๋านงาน หุมกิ๋นหุมตาน ตกแต่ง ฮู้จักแบ่งเวลา ลุกเจ๊ามา นึ่งข้าวนั่งเฝ้า บ่หากบ่นั่งเฝ้าปางเปล่า รีบขงขวายปัดกวาด ล้างถ้วยถาด โถจาจาน ส่วนแม่ยาง ตั้งเวียกก๋านคงค้าง บ่ฮู้ล้างเจ็ดโถ ตั้งข้าวหมู เข้าก๋ายมาละไว้ว่ายัง หันแม่ก๋างก๋ายหัวชอบ โอโมเสียงดัง อุจจาสังเหิดโซ มักเจ้าจู้หลายผัว ก๋านแต่งตั๋วซ้ำย่อเยื่อ เลาะขอบหัวไปมา หันใผมาเอิ้นใส่แป๋งหน้าใน ตะวันก็หากตาง เวียกก๋านบ่ผ่อใค่หัวเราะมายา แถมแม่นึ่งหน้าหัวก๋ายโคม ได้กะบ่มยังเฮือน นอนบนเติ๋นจะลาดเอาหัวปาดข่มตึงวัน ตั้งก๋านงานบ่ไกล แม่นึ่งได้กะจมอยู่อุ้มๆ ตึงวันจมดาลาน ลูกเต้าตกค่ำเจ๊าแลงงาย คนตังหลายอิ่มก๋ายเปื้อนบ้านไกล เหมือนหูจมหมาหมูเป็ดไก่จมไปไขว่นั้นนา ด่าจาดหมาหาวอก ด่าตังวอกเป๋นลิง เฮาเป๋นญิงเพศอ่อน นึกเสียก่อนอย่าโมโหนับปะโล ออกปากเฮาสุภาพสตรีมีศักดิ์ศรี เพศอ่อนฮู้จักผ่อนวาจา เก่งอู้จ๋าแจ้วๆ เป๋นแม่แก้วลืมไป เจิญน้อยใหญ่เคินบ้านใหม่ แต่งงานลวดเป๋นปาง เป๋นแก้วเกียนกิ๋นแล้วก็ลืมมา ลูกตวยหาตลอด บ่เกิดฮอดเฮือนตั๋วละ ลูกผัวอยู่บ้าน มาปากตานเสียงดัง ก๋านตังหลังบ่เกิดไขว่ น้ำกิ๋นใจ๊ขาดหม้อ บ่ปิ๊กผ่อหอเฮือน แม่หอแม่เฮือน นั้นแหละดี ก๋านงานมีใจ๋ใส่ น้ำกิ๋นใจ๊บ่ขาด ปัดถูกกวาดหอเฮือน บ่เมาเพลินมักเหี่ยว กิ๋นข้าวแล้วไปก๋าน บ่สมก๋านเหนือใต้ หมั่นเซาะไซ้หากิ๋น ก๋านงานญิงบ่ค้าง จ้วยกู้ข้างทำงาน ตั้งปลูกฝังใจ๋ใส่ ข้าวของใจ๊บ่รุงรัง ผ้าครัวยังตึงตาก บ่เหม็นสาบซักถู หมั่นก้อยดูกู้อย่าง บ่กระด้างปากแข็ง บ่หุมแป้ง กำเหล้าบ่กิ๋นเหล้าสุรา บ่นินทาเปื้อนบ้าน บ่เสพสร้างกามี บ่รวนเรเจ้าชู้ บ่ชอบอู้มุสา ชอบฮีฮาเก็บฝาก บ่ประมาทศีลธรรม บ่เก็บกำเหนือกำใต้ รักษาไว้ประเพณี แม่ญิงดีมีหลาย แม่ญิงฮ้ายก็มี ลางพ่องก็หากมักเกินเยียะ เอาใจ๋ตั๋ววาจ๋า สัวก้ากางแข็ง มาจั่งแป๋งกำเหล้ากั๋นกิ๋นข้าว แล้วลงเฮือนแอ่วอู้เพลินเป๋นหมู่ ผัวบ่อยู่ไปงาน กลับจากก๋านมาบ้าน นึกเสียว่าเมีย ห่างมากิ๋นซ้ำมาเป๋นว่าจ้อย อ้างบ่น้อยบ่ลงแอ่ว ผัวมันแซว ขนาดอมลูกก้าไปมากั๋น จักจากกล่าวอ้างก็มากวาง เหี่ยวนานใค่สุขบ้านไปไปนา อย่ามัวท่ากับผัว ก๋านงานตั๋วใจ๋ใส่ ก็จักได้เป๋นดี เข้าของมีตุนเต้าผัวเมีย หากเข้าใจ๋กั๋นบ่ตัดบ้านเสียจาก เมินมันหากจักรวยแต๊แลนา นิทธิตัง กิริยาสังวรรณนาวิเศษจา ห้องเหตุธรรมานุสาสนี สอนป้อบ้านแม่เฮือนก็บังคมสมเร็จเสร็จแล้วเต้านี้ก่อนแล สำหรับพระธรรมเตสนาปื๊นเมือง เรื่องสอนป้อบ้านแม่เฮือน ก็ศรัทธาญาติโยมเฮาก็ได้ฟังมาตั้งแต่ต้นสุดป๋าย เปิ้นว่าก๋านใจ๊ชีวิตประจ๋ำวันเฮาก็บ่ดีประมาท ตึงแม่ญิงตึงป้อจาย บ่ว่าจะวัยใดก็ต๋าม บ่ว่าจะเป๋นมัชฌิมวัย ปฐมวัย หรือปัจฉิมวัย วัยละเอกละอ่อน วัยก๋างคน วัยชราก็ต๋าม เฮาบ่ควรจะประมาทในก๋านใจ๊ชีวิต ก๋านงานอันใดตี้เฮาจ้วยกั๋นได้ เฮาก็จ้วยกั๋นไป ซ้ำยุคสมัยบ่าเดี่ยวนี้ ป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาเฮาก็หันกั๋นอยู่ประจ๋ำว่า บ่าเดี่ยวนี้โรคภัยไข้เจ็บมันระบาด โดยเฉพาะไวรัสโควิด มันก็ทำหื้อเศรษฐกิจเฮาตกต่ำไปตวย ก๋านกิ๋นก๋านจ่ายแต่ก่อนนี่ เฮาอาจจะอยากกิ๋นหยังก็กิ๋น ใค่ได้หยังก็ได้ ใค่มีหยังก็ซื้อ นะ กู้อันปันอย่าง เอาต๋ามใจ๋เฮาปรารถนา แต่บ่าเดี่ยวนี้อั้นบ่ได้ละ ศรัทธาญาติโยม จะเหมือนบ่าเก่า แต่ก่อนเมินมาบ่ได้แล้ว เศรษฐกิจมันบ่ดีละ โรคภัยไข้เจ็บก็มาติ๊กๆ นะ ก็ต้องตนเตือนตนนั่นแหละดี รักษาตั๋วรอดเป๋นยอดดี เฮาต้องฮักษาตั๋วเฮา ฮักษาตังก๋ายวาจาด้วยศีลด้วยธรรม มีจิตใจ๋ตั้งมั่นในสมาธิ มันมีความเพียร เพียรพยายาม เพียรพยายามในตี้นี้หมายถึงความเพียรตี้ประกอบกับความอดทนอดกลั้น ต่อสภาพตี้ฮ้อนนักหนาวนัก บ่สบายก๋ายบ่สบายใจ๋ สภาวะธรรมตี้มันเกิดขึ้น ระนึกต๋ามความเป๋นจริง พยายามทำตี้มาตี้สิ่งตี้เฮาทำมาก่อนละ ตี้มันดีแล้วหื้อมันดียิ่งขึ้น ประดุจเกลือฮักษาความเค็มฉันใด เฮาตังหลายก็ฮักษาคุณงามความดีของเฮาไว้หื้อมันเสมอต้นเสมอป๋าย ในหลักธรรมกำสอน ในสอนป้อบ้านแม่เฮือน สอนทุกเพศทุกวัย บ่ว่าใผเนาะ บ่ว่าเป๋นข้าราชก๋าน เป๋นทหาร เป๋นตำรวจ เป๋นพระสงฆ์สามเณร ก๋านร่ำเฮียนศึกษา ก็ต้องมีอาศัยความเพียรพยายาม ในก๋านสร้างคุณงามความดี หื้อมีสติ หื้อมีสมาธิ อดทนอดกลั้น ต่อกิเลสอำนาจแห่งตัณหาตังหลาย หื้อมันทนต่อสิ่งเหล่านี้ เปื้อตี้จะหาวิธีแก้ปัญหาตี้เกิดขึ้นทุกมื้อทุกวัน แต่ละวันนั้นเฮาก็มีอยู่ละ กิจวัตรประจ๋ำวันเฮาเนาะ ลุกเจ๊ามาล้างหน้าล้างต๋า ปัดกวาดเช็ดถูเนาะ หุงหาอาหาร ไปทำก๋านทำงาน ปิ๊กมาก็ทำธุระส่วนตั๋วเสร็จสรรพ เข้านอน อันนี้กิจวัตรประจ๋ำวัน แต่กิจวัตรประจ๋ำวันทางใจ๋ตี้เฮาเจอ มักเจอประสบกั๋นอยู่ตลอดเวลา ทุกเพศทุกวัยตวย ทุกสาขาทุกอาชีพตี้จะต้องประสบพบเจอ นั่นก็คือโลกธรรมแปด มียศเสื่อมยศ มีลาภเสื่อมลาภ มีนินทา มีสรรเสริญ มีสุข มีตุ๊กข์ เป๋นของกู้กั๋น อันนี้โลกธรรมนี่มันเป๋นชีวิตประจ๋ำวันทางใจ๋ของเฮาตี้เฮาต้องปะ ใผตี้บ่มีธรรมะปอ บ่มีสติสัมปชัญญะรู้เท่ารู้ทันต๋ามกฎของไตรลักษณ์ทุกสิ่งทุกอย่าง มีเกิดขึ้นตั้งอยู่ดับไปปอ คนนั้นก็จะตุ๊กข์นัก ตุ๊กข์กับหยัง ตุ๊กข์กับโลกธรรมเหล่าเนี่ย ถ้าใผบ่สามารถตี้จะควบคุมระดับอารมณ์หื้อมันพอดีแล้ว เฮาก็เป๋นปุถุชนคนธรรมดาศึกษาธรรมะ นั้นก็ต้องประสบอยู่กู้วันกู้ยาม ศรัทธา ป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาเฮา ไปมันตึงปะอยู่ละ แม้แต่จะเดินทางก็ปะละ ซ้ำบ่าเดี่ยวซ้ำเป๋นระแวงกั๋นแหมแล้ว ต้องเตรียมสปะ ศรัทธา เตรียมแอลกอฮอล์ล้างมือ เตรียมผ้าแมสปิดจมูกหูดัง พ่องปิดจั้นเดียวบ่ปอ เอาสองจั้น สองจั้นบ่ปอ เอาอะหยังใส่ๆ เข้ามาขวับแหมกำ เฟซชิลด์ เฟซมาสก์ อะหยังนั่นน่ะ นี่ อันเป๋นจาอี้ ขนาดเตียวบ่ดายก็ยังมีความสุข ถ้าใผหวั่นไหวต่อโลกธรรมนัก บ่ได้ศึกษาธรรมแต่เพียงพอเนี่ย มันก็ตุ๊กข์ติ๊กๆ ปัญหามันก็ก่อเกิดติ๊กๆ บ่สามารถจะอยู่กับปัญหาได้ คนตี้เกยได้ศึกษาได้เล่าเรียนฮ่ำเฮียนธรรมะ ก็ฮู้จักก๋านปล่อยวางต๋ามสภาพตี้มันเกิดขึ้น หาวิธีแก้ มีสติอยู่ เนี่ยเปิ้นฮ้องว่าเฮามีความเพียร ความเพียรฮักษาความดี และเพียรระวังสิ่งตี้มันบ่ดีเกิดขึ้นกับตั๋วเฮา บ่ว่าจะเป๋นความโลภ ความโกรธ ความหลง อาศัยสติสัมปชัญญะหื้อมีจิตใจ๋ตั้งมั่น โดยใจ๊ปัญญาตี้เฮาได้ศึกษาฮ่ำเฮียนเล่าเรียนมา ปัญญาตี้ได้จากความฮู้ จากก๋านเขียน ก๋านอ่าน ก๋านฟังธรรมะ น้ำธรรมกำสอน เอาไปพินิจพิจารณา หันสภาวะตังหลาย เกิดแก่เจ็บต๋ายเป๋นของกู้กั๋น เป๋นธรรมดาของมนุษย์คนเฮา เมื่อเฮาเข้าใจ๋จาอี้แล้วเนี่ย เฮาสามารถตี้จะป้องกั๋น ป้องกั๋นตัณหา ความอยาก ความโลภโกรธหลงต่างๆ บ่หื้อมันเข้ามามีอิทธิพลต่อจิตใจ๋ของเฮานัก บ่หื้อใจ๊จ่ายฟุ่มเฟือยในยุคสมัยบ่าเดี่ยว ในพระธรรมสอนป้อบ้านแม่เฮือนในยุคสมัยนี้ เฮาหันได้ชัดเจนเลยศรัทธา เปิ้นสอนหื้อในยุคนี้มันเข้ากับยุคนี้ขนาดเลย ยุคเศรษฐกิจบ่ดี ใผมีตี้มีไฮ่มีเล็กๆ น้อยๆ ก็พยายามเนาะ พยายามเอาหื้อมันเป๋นทุนของเฮาหื้อได้ บางตี้โรงงานหยังเปิ้นปิดตั๋วไป คนกลับมาบ้านมาจองนะ ก็หันมาทำก๋านเกษตร มาปลูกพืชผักสวนครัว ป้ออุ๊ยแม่อุ๊ยลุงป้าน้าอาเฮาละเอกละอ่อนอยู่บ้าน อันใดตี้เฮาทำได้เฮาก็ทำไปนะ พืชสวนครัวรั้วกิ๋นได้บ่าเดี่ยวนี้ มันจ๋ำเป๋นละ จะกิ๋นสุรุ่ยสุร่ายก็บ่ได้ ก๋านบริโภคเกินก๋ำลังอัตราตี้หามาได้ มันก็บ่บาลานซ์กั๋น บ่สมดุลกั๋น อันใดตี้เฮาประหยัดก็ประหยัดได้ ตี้จะบ่ได้ไปซื้อกาด ในธรรมนี้เปิ้นก็บอกว่า ตังหมากไม้ไส้เขือ ตังบ่าเขือพริกหนุ่ม อันใดตี้ควรปลูก มีแผวปลูกผักกับลาบ ผักจะไคร้ หอมบั่ว ตังผักจี หอมป้อม มีตังผักแค ดอกแค ผักละ ผักสะปะ หมากล่อน มีตังผักเสียงดา หามาปลูกเอาไว้ ผักเผ็ด ผักไผ่ กับป่าจ่อมก็ดี กะหล่ำปี ผักกาด มีหมากต่างๆ นานา ผักปื้นบ้าน บ่ได้ใส่ยุกใส่ยาตวย ก็สุขภาพร่างกายก็ดีตวย มันเข้ากับยุคสมัยนี้ มันต้องจะอี้แหมละศรัทธา นี่แหละญาติโยมเฮา ธรรมะของพระพุทธเจ้าตี้เฮาเดินทางสายก๋างสายก๋างตลอดเนี่ย ก็คือ เมื่อใดตี้เฮามีปัญหา บ่ใจ้ก้าเฮามีปัญหา โลกก็มีปัญหา มนุษย์เฮามีปัญหา เนาะ มีหมดทุกหย่อมหญ้า ก๋านเกิดเป๋นคนเป๋นมนุษย์ ธรรมะของพระพุทธเจ้าพิสูจน์มากว่า 2,500 ปี๋ มันต้องไปหาเสียเวลาหาหลักก๋านเนี่ย อยู่แบบพอดีอะ เดินทางสายก๋าง สายก๋างในตี้นี้ก็มีหลายระดับ ตะกี้อาตมาภาพก่อนเข้ารายก๋านก็ฟังสถานีวิทยุตังวัดฝายหินเปิ้นออกรายก๋านตวย ว่าความพอดีเนี่ย ในแต่ละระดับบุคคลเนี่ย อย่างคนมีก็อยู่ในระดับนึ่ง พอดีใน หมายถึงว่า บ่เข้าหาอบายมุข เมื่อเฮามั่งเฮามีก็หัดทำบุญสุนตาน บริจาคแจกจ่ายอี้เนาะ อุอากาสะหัวใจ๋เศรษฐี หาทรัพย์มาได้ ฮู้จักเก็บฮักษา คบกัลยาณมิตร แล้วก็ทำตั๋วเสมอต้นเสมอป๋าย เป๋นคาถาเศรษฐีอุอากาสะ ถ้าในระดับก๋าง ข้าราชก๋านหยังเก็บหอมรอมริบเนาะ อันใดตี้จะหื้อส่งลูกฮ่ำลูกเฮียน ส่งหื้อภรรยาสามีอะหยัง เอาไว้จ่ายกับก๋านบ้านก๋านจอง เอาไว้สำหรับว่าฉุกเฉินอะหยังเนี่ย อันนี้เปิ้นก็สอนเอาไว้ แต่ในระดับก๋านเดินทางสายก๋าง ถ้าคนยากคนจ๋นลออย่างเงี้ย ก็แหมระดับนึ่งกั๋น ฮู้จักกั๋นพอเปียง เฮาก็ ในขณะตี้เฮามีก๋ำลังซื้อก็ต้องจะอี้แหละ ยุคนี้นี่ ทุกสาขาอาชีพประสบปัญหากั๋นหมดเลย ก๋านเดินสายก๋างความพอดี หาความสมดุลอยู่กับธรรมชาติหื้อเป๋นในยุคนี้ก็ เฮาหันสัจธรรมได้ก็ ในขณะตี้เฮามีปัญหานี่แหละ ศรัทธาญาติโยม ปัญหามันเกิดโรคระบาดเนาะ ทุกคนต่างดิ้นรนหาเจ๊ากิ๋นค่ำ บางทีโรงงานก็ปิดตั๋วลง คนเฮาก็ปิ๊กบ้านกั๋น ปิ๊กบ้านเกิดเมืองนอน ก็ไปทำหยัง ทำไฮ่ทำก๋านเกษตร เหล่านี้ก็ย้อนมาสู่วิถีชีวิต เปิ้นฮ้องว่าแบบมาตุภูมิ แบบบ่าเก่าแหมครั้งนึ่ง เดิมๆ แหมเตื้อ ถ้ามันมีปัญหา อย่างกำเก่าว่า ถ้ามันมีปัญหาก็ปิ๊กมาบ้านเฮา อย่างน้อยก็มีข้าวกิ๋นเนาะ มีน้ำใจ๊น้ำบริโภค แต่แหมในมุมมองนึ่ง แต่ถ้าบ่มีปัญหาหยังเกิดขึ้น ก็ไปทำงานในเมืองไปหยังเนาะ ต๋ามอัตภาพ ใผจะสรรหาอาชีพก๋านงาน สร้างความเจริญก้าวหน้าหื้อตั๋วเก่า กำว่าปิ๊กมาบ้าน อย่างน้อยก็มีข้าวกิ๋น อันนี้อาจจะบ่ใจ้ในบริบทนี้แหม หากว่ามันมีความเจริญก้าวหน้ามาเนาะ บางคนอาจจะมองว่า สอนหื้อเฮาขี้คร้านก่อ อี้น่ะ ประมาณนี้ ศรัทธา สอนเฮาขี้คร้านก็มีปัญหาหยังก็ปิ๊กมาบ้าน ปิ๊กมาบ้าน ปิ๊กมาบ้าน แต่ในบริบทนึ่ง หากว่าเกิดกระทบกับเศรษฐกิจ ก๋านหยุดก๋านหยุดงาน ก็ปิ๊กมาบ้าน ก็มาทำก๋านเกษตร หันมาปลูกพืชผักสวนครัวหยังหลายๆ อย่าง ไว้กิ๋น ไว้จ่าย ไว้ขาย ถ้ามันนักไปก็แจกจ่ายกั๋น มีก๋านแลกเปลี่ยนกั๋น เหมือนบ่าก่อนแหมละ ศรัทธา เนี่ย เฮาถึงจะอยู่กั๋นได้ อยู่กั๋นแบบฉันปี้ฉันน้องเหมือนเดิม เนี่ย แต่ในทางสายกลางของพระพุทธองค์ตี้สอนเอาไว้นั่น มันอยู่ตวยเฮามาทุกยุคทุกสมัย เอาไปใจ๊ได้ทันที ตั้งแต่ตื่นนอนจ๋นกระทั่งเข้านอน อย่างหลักธรรมสังคหวัตถุสี่ คือก๋านหื้อของตี้ดี หื้อกำอู้ตี้ดี ทำหื้อดู พาทำดีเสมอต้นเสมอปลาย สิ่งเหล่านี้มันจ้วยสนับสนุน จะสนับสนุนก๋านดำเนินชีวิตของเฮา หื้อเตื๋อนสติเฮาอย่างน้อย เนี่ย เมื่อเฮารักษาอาก๋านก๋ายวาจ๋าเฮาปกติ เฮามีสติสมาธิ มีความตั้งมั่น มีความมุ่งมั่น มีความพอใจ๋ในสิ่งตี้เฮาทำ สิ่งตี้มีความสุขกับสิ่งตี้มี ยินดีกับสิ่งตี้เฮาได้ บ่ฟุ่มเฟือยสะรุ่ยสะร่าย เฮาก็มีความสุข เฮามีความเพียรพยายาม สิ่งใดตี้เฮาคิดเอาไว้ยังบ่ได้ทำ ก็พยายามทำหื้อมันเกิดขึ้น อันนี้ก็คือเพียรพยายามทำดี สิ่งใดตี้ยังบ่เกิด พยายามทำหื้อมันเกิดขึ้น พึงละเว้นความชั่วตี้เกิดขึ้น และก็พึงป้องกั๋นความชั่วต่างๆ หรือโลภโกรธหลงเนาะ โลกธรรมต่างๆ บ่หื้อมันมีอิทธิพลต่อจิตต่อใจ๋ เฮาก็เปรียบเสมือนเฮามีภูมิคุ้มกั๋นตางใจ๋นะ เฮาทานอาหารหื้อกำลังก๋ายไปแล้ว เฮาฟังธรรมะ เฮามีสติ เฮามีสมาธิ เอามาเป๋นกำลังใจ๋ของเฮา เสริมอาหารตางใจ๋ มันก็ดุจเสมือนว่า เป๋นหลักธรรมของก๋านครองเรือน ก็จากสภาพปัญหาก๋านครองเรือนในสังคมปัจจุบัน ก็มีก๋านศึกษาขึ้นมานัก ลักษณะของก๋านครองเรือนในสังคมปัจจุบัน มันเป๋นไปต๋ามกระแสโลกาภิวัตน์ รวมทั้งความเจริญก้าวหน้าของเทคโนโลยีวิทยาศาสตร์สมัยใหม่ ส่งผลต่อครอบครัวไทยของเฮา ปัจจุบัน เฮาก็ต้องเผชิญกับปัญหาสภาวะความเปลี่ยนแปลงอยู่เสมอ ภาวะใดตี้เศรษฐกิจมีความมั่นคง มีความรุ่งเรืองเนาะ เฮาก็เก็บก็กวย แต่ทุกอย่างมันบ่มั่นคง มันก็มีก๋านเปลี่ยนแปลงต๋ามปัจจัยภายนอก ปัจจัยภายใน เรื่องก๋านท่องเที่ยวก็บ่ได้ละ เครื่องบินก็บินบ่ได้อี้เนาะ ก๋านส่งออกก็ส่งได้ยาก บางทีพืชผลเกษตรนักแต๊ หาตี้ฮับซื้อบ่ได้ก็มี ก็ต้องมาเกิดก๋านหมุนเวียนมาแปรรูป มันมีก๋านเปลี่ยนแปลงตางปัจจัยภายในครอบครัวเฮาเอง อันนี้สำคัญตี้สุดละ ใก้ตั๋วของเฮา และปัจจัยสิ่งแวดล้อมในชุมชนสังคม รวมเถิงสิ่งแวดล้อม โดยเฉพาะอย่างยิ่งเศรษฐกิจตี้ทำหื้อเปลี่ยนแปลง ปัจจัยเหล่านี้ส่งผลกระทบต่อก๋านดำเนินชีวิตในครอบครัว ก๋านกิ๋น ก๋านใจ๊ ก๋านจ่าย ก๋านบริโภค นะ ก๋านเข้าเถิงปัจจัยสี่ ก๋านเข้าเถิงระบบสาธารณสุขก็ยังมีปัญหาอยู่ สังคมไทยทำหื้อลักษณะของครอบครัวปัจจุบันมีลักษณะตี้หลากหลายนักกว่าในอดีตนัก สมัยก่อนก็บ่ต้องเร่งรีบอะหยังนัก อยู่กั๋นเป๋นครอบครัวใหญ่ๆ จากนั้นก็มีก๋านปลีกออกไป ไปทำก๋านทำงาน มีก๋านเปลี่ยนแปลง ทำหื้อสมาชิกในครอบครัวมีก๋านดำเนินชีวิตตี้เปลี่ยนแปลงไปจ๋นเกิดปัญหาต่างๆ ในสังคม หลักธรรมตี้จะจ้วยในตี้นี่เนี่ย ถ้านำหลักโอวาท 10 ประก๋านตี้ท่านมนต์ใจ เศรษฐี ได้หื้อเกี่ยวกับหลักของก๋านครองเรือนในคัมภีร์อรรถกถาธรรมบท เป๋นปริศนาธรรม ท่านได้กล่าวสอนแก่นางวิสาขาผู้เป๋นธิดาของตน ก่อนตี้นางจะแยกไปครองเรือนสู่ตระกูลของสามี ก็อบรมสั่งสอนมารยาทตี้ดีของสตรี เพื่อเป๋นแนวทางในก๋านปฏิบัติสำหรับก๋านครองเรือน โดยโอวาท 10 ประก๋านนำไปเป๋นแนวทางก๋านปฏิบัติ เป๋นหน้าตี้ของแม่ญิงตี้จะไปสู่แหมตระกูลนึ่ง เพราะธรรมดาว่าทุกคนก็ต้องมีก๋านปลีกเพื่อหาความมั่นคง มีครอบครัว แยกกั๋นไป แยกกั๋นไป สามีก็จ๋ำเป๋นต้องปฏิบัติประพฤติเพื่อความสงบสุขและมั่นคงในก๋านครองเรือน โอวาทของท่านมนต์ใจ เศรษฐี 10 ประก๋าน ก็ตี้ได้หื้อแก่นางวิสาขาก่อนออกเฮือนเนี่ย ก็เปิ้นได้กล่าว และก็เป๋นคำสอนสำหรับแม่ญิงเฮา หรือว่าทุกเพศทุกวัยตี้ทันสมัยอยู่เสมอ สามารถนำไป สร้างความอบอุ่นและความมั่นคงของครอบครัวได้ โอวาท 10 ประก๋านนี้ก็คือ นึ่ง บ่ควรนำไฟภายในออกไปภายนอก สอง บ่ควรนำไฟนอกเข้าไปภายใน สาม พึงหื้อแก่คนตี้หื้อเต้าอั้น สี่ บ่พึงหื้อแก่คนตี้บ่หื้อ ห้า พึงหื้อแก่คนทั้งตี้หื้อและบ่หื้อ นะ หก พึงนั่งหื้อเป๋นสุข เจ็ด พึงบริโภคหื้อเป๋นสุข แปด พึงนอนหื้อเป๋นสุข เก้า บำเรอไฟ 10 พึงนอบน้อมเตวดาภายใน นี่ กันว่าไฟในบ่ดีนำออก ไฟนอกบ่ดีนำเข้า ก็คือสิ่งใดตี้มันบ่ดีอะ มันจะเป๋นพิษเป๋นภัย เฮาก็บ่เอาออก แล้วไฟนอกก็บ่ควรนำเข้าตวยนะ เรื่องตี้บ่มีประโยชน์ มีสาระ ทำหื้อเกิดปัญหากั๋นบ่ได้ เขาก็ระงับไว้เหีย ระงับไฟหื้อเสีย พึงหื้อแก่คนตี้หื้อเต้าอั้น หมายถึงเรื่องของก๋านยืมเงิน เงินทองเนี่ย เขาใจ๊คืน เฮาก็ควรหื้อเขาได้แหม เมื่อเขามีปัญหา บ่พึงหื้อแก่คนบ่หื้อ หมายถึงเมื่อเฮายืม แต่คนนั้นบ่ยอมคืน อันนี้เฮาก็ต้องพิจารณาละครับว่า เฮาก็บ่ควรใจ๊เหียก่อนเน่อ บ่หื้อเตื้อ พึงหื้อแก่คนตี้หื้อทั้งตี้บ่หื้อ นะ พึงให้แก่คนที่ให้ทั้งที่ไม่ให้ นะ ถ้าภาษาไทยก็คือ ถ้าญาติมิตรตี้มายากจ๋นแต๊ๆ เนาะ ขัดสนแต๊ๆ บ่ใจ้แก๊ง บ่ใจ้หนี้ดังอั้น หากเขามาขอความจ้วยเหลือ แม้จะบ่ได้ใจ๊คืน หรือใจ๊คืนก็ควรอนุเคราะห์ไป ถามในขณะตี้ความจ๋ำเป๋นจริงๆ เนาะ ครับ พึงนั่งหื้อเป๋นสุข ก็คือเมื่อเห็นมารดาบิดาของสามี ก็บ่ใจ้ว่ารีบลุกหนี แต่มีใจ๋ยินดีนั่งเป๋นสุขกับมารดาบิดา หื้อก๋านเคารพ หื้อก๋านปฏิสันถาร ก็คือก๋านต้อนรับด้วยอามิสทาน บ่ว่าจะเป๋นวัตถุสิ่งของ น้ำ อาหาร ขนม เนาะ หรือแม้แต่ก๋านทักทายปฏิสันถาร ก๋านปฏิบัติอู้ปิยวาจา ก๋านบริโภคหื้อเป๋นสุข คือทานทีหลังมารดาบิดาสามี หรือพร้อมๆ กั๋น โดยหื้อเกียรติป้อแม่เป๋นคนตี้กิ๋นก่อน คนสมัยก่อนเปิ้นหื้อเกียรติกั๋นจาอี้ลอ แล้วเดี๋ยวนี้มันเปลี่ยนไปละ อาหารจานเดียว ก๋านทำงานออกบ้านออกจองก็บ่พร้อมกั๋น อาจจะมารอกั๋นก็บ่ได้ ปัจจุบันนี้เมื่อมันเกิดวิกฤตจาอี้ เฮาก็จะหันแบบสังคมแบบตะก่อนน่ะ เริ่มปิ๊กมาละ วัฒนธรรมเดิมๆ ครับ แล้วก็พึงนอนหื้อเป๋นสุข หมายถึงว่าภรรยาบ่ควรนอนก่อน แต่นอนทีหลัง ทำกิจหื้อดี บำรุงมารดาบิดา ลุกนึ่งข้าว ปอไฟ อย่างต่างๆ เมื่อเรียบร้อยก็จึงเข้านอนทันที พึงบำเรอไฟ หมายถึงเคารพบูชามารดาบิดาสามีเหมือนกองไฟที่ควรเคารพ เพราะสมัยก่อนเปิ้นดุจเสมือนว่าพราหมณ์นี่เปิ้นบูชาไฟเนาะ ไฟนี่เปิ้นเอาบูชาเทพเจ้าของเปิ้น ก็พึงตั้งมารดาบิดาของสามีเนี่ย เอาไว้เป๋นตี้เคารพปูจา หลักก๋านครองเรือนนี้เป๋นตี้ปรากฏในคัมภีร์อรรถกถารวมธรรมบท ซึ่งสามารถจะหันในสังคมปัจจุบัน พบว่าก๋านสร้างความเข้าใจ๋โดยอาศัยของหลักโอวาท 10 ประก๋าน ก๋านครองเรือนสังคม เพื่อเสริมสร้างความมั่นคง ก็เป๋นประโยชน์ต่อก๋านนำไปปฏิบัติเรื่องของก๋านครองเรือน สอนป้อบ้านแม่เรือนตี้ได้แสดงธรรมเตสนามาวันนี้ โอกาสต่อไปก็จะเปิดสายสนทนา หื้อโอกาสศรัทธาญาติโยมเฮา สนทนาธรรมะ ตี้เบอร์โทรศัพท์ 0963458026 สามารถตี้จะสนทนาธรรม อู้จ๋าแลกเปลี่ยนข้อคิดคติธรรมความฮู้กั๋นได้ ในรายก๋านธรรมะยามแลง ในช่วงของธรรมเตสนาปื๊นเมือง ตี้เบอร์โทรศัพท์ 0963458026 ครับ ญาติโยมก็อู้จ๋า สนทนาธรรม แลกเปลี่ยนข้อคิดคติธรรมกั๋นได้ ในรายก๋านธรรมะ ซึ่งต๋อนนี้ก็ลิงก์สัญญาณไปหลายๆ สถานี เอาไปออกหลายๆ สถานีตวยกั๋น วันนี้ก็เข้าก่อนเวลาไป 1 ชั่วโมง เข้าสลับเวลากับท่านอาจารย์พระครูอภิวัฒนวิกรม และในช่วงต๋อนแม่แลงบึดนี่ เวลา 18 นาฬิกา 10 นาที ก็จะเข้ารายก๋านแหมช่วงนึ่ง อันนั้นก็จะเป๋นช่วงของรายก๋านธรรมะบันเทิงใจ๋ ก็จะมีก๋านไลฟ์สดตี้เฟซบุ๊ก ฐิตวุฒศิริภิกขุ ต๋อนนี้ก็จัดอยู่ตี้วัดดอนจั่น ตำบลเวียงกาหลง อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย อู้จ๋าสนทนาธรรมะกับศรัทธาญาติโยม อยู่เป๋นกู้กั๋นในช่วงของยุคโควิดเนาะ เจริญปอน เจ้า กราบน ธรรมะสวัสดี เจ้า แม่สุแก้ว บ้านศรีละทรซิตี้อะ บ้านโฮ่งละปูนเด้อ โอ้ โยมแม่ โอ้ โทรประจ๋ำ ชัดเจนดีเนาะแม่เนาะ เจ้า ชัดเจนดี ธรรมะเมื่อแลงเนี่ย โธ่ กระแจ้ง แจ้งดี เจ้า พุทโธ แล้วออกแล้วจ่ายเด้อ สาธุ ก็ถาม สาธุ กับบรรยายถูกแล้ว แล้วก็บรรยายแถม โอ้ เข้าใจ๋ได้ง่ายนะเจ้า สาธุ สาธุ แม่ ดีละ ดีละ เจ้า เฮามีธรรมเป๋นตี้สบาย คนเฮามันต้องมีสติ แม่นละ มีสติ อันโควิดน่ะ มันหื้อเฮาอยู่บ้าน เฮาก็ปลูกฝังอะสังในไฮ่ในสวน นั่นล่ะแม่ เนาะ เปิ้น แม่น บ่หื้อไปในชุมชนตี้เสี่ยง เฮาก็บ่ไปละ เฮาก็ใจ๊ชีวิตบ่ประมาทเหมือนแต่ก่อนละเนาะ ก๋านกิ๋น เจ้า ก๋านใจ๊ ก๋านอยู่ เฮาก็มีสติกับตั๋วนักขึ้นแหมน้อย เฮาปลูกอันใด เฮาก็ได้กิ๋น ได้ปั๋นปี้ปั๋นน้องโตยเจ้า แม่นละแม่ เฮาจะสู่ยุคสังคมแต่ก่อนละ เจ้า เนาะ พริกหนุ่ม บ่าเขือ สัง เฮาก็บ่ได้ซื้อในหาแล้ว มันมีในบ้านเฮานี่หมดละ แม่นละ เจ้า บ่ได้ไปซื้อไปหยัง สัง มันปลูกง่ายอะ แม่นละ โอ้ ง่ายดีเจ้า ฟังอยู่เด้อ ท่านพระครู อนุโมทนา สาธุโยมแม่เน้อ เจริญปอน สาธุเจ้า สายต่อไป ธรรมะสวัสดีเน้อ ไหว้สาครับ พระครูครับ เจริญปอนโยมป้อ ได้ละ ป้อหลวงวินเนาะ ครับ ครับ บ้านสันขี้เหล็ก โยมป้อ วันนี้ชัดเจนดีบ่ ชัดเจนดี โยมป้อฟังผ่านสถานีตี้ไหนนะ ก็หาเห็นนะ อ๋อ ฟังผ่านเว็บเนาะป้อเนาะ เว็บไซต์วัดฝายหินเนาะ วิทยุนะ อ๋อ วิทยุกะป้อ เออ วิทยุอะ อ๋อ ชัดเจนดีเนาะ ชัดเจนดี เบิดก็จะเข้าแหมรอบ แต่นะ พระครูเนาะ ฮะ หยังก็ป้อ ได้ฟังธรรมจูบ้านจูจ้อง ถึงบ้านแต๊เนาะนี่เนาะ นั่นละ ธรรมะ เหลือธรรมะเดลิเวอรี่กั๋นน่ะ เออ สบายแต๊ เดี๋ยวนี้เนาะ พระสงฆ์องค์เจ้าเฮาก็อาศัยยุคนี้อยู่กับศรัทธาญาติโยม เป๋นก๋ำลังใจ๋หื้อกั๋น เออ สบายแต๊ คนตี้เปิ้นกึ๊ดขึ้นมาเนี่ย อย่างอี้อะ ทำโครงก๋านอย่างอี้ขึ้นมาเนี่ย นั่นล่ะ อย่างอี้เนาะ ต้องขอบคุณครูบาอาจ๋ารย์เปิ้น ตี้ได้หื้อโอกาสเฮาตวย ฝึกเตสน์น้ำเตสน์ธรรม เอาธรรมะหื้อกับศรัทธา นั่นล่ะ ในสภาวะตี้ โอ้ ทุกคนต้องก๋านก๋ำลังใจ๋เดี๋ยวนี้นะ ออกไปตางใดก็มีแต่ปัญหาเนาะ เออ ไหว้สาเน้อ อนุโมทนา สาธุเน้อ ขอขอบคุณขอบใจ๋ทุกท่านตวย อ้าว โทรกั๋นได้ใหม่ เบอร์โทรศัพท์ 096 345 8026 วันนี้ก็เป๋นธรรมะตี้หลากหลาย มีคติสอนใจ๋จะนัก โอ้ ธรรมเตสนาผูกนี้เปิ้นห่ำดีแต๊ ศรัทธาญาติโยม เจริญปอนเน้อ ธรรมะสวัสดี เจ้า ท่านพระครู เจริญปอน จากตางใด หนองผ้าขาวเจ้า หนองผ้าขาว โยมแม่อะหยัง สายฝนเจ้า โยมแม่สายฝน โอ้ โยมแม่ฟังตางปู๊นนี่สัญญาณเป๋นจาใดพ่อง เจ้า ชัดเจนดีเจ้า ชัดเจนเนาะ หนองผ้า ก็หัวค่ำก็ฟังนะ แต่ไม่ได้โทรหาเลย ก้านตางปู๊นเปิ้นผลผลิตลำไยดีเนาะ ต๋อนนี้เนาะ ช่วงนี้เนาะแม่เนาะ ลำไยถูกกว่าเดี๋ยวนี้ กะ เจ้า โอ้ มันตี้ส่งออกมันบ่นักอะเนาะ เปิ้นบ่เปิดประเทศบ่ ล่มกั๋นเนี่ย แก่กับโรคโควิดเนี่ย กันมัน นั่นละ ปัจจัยอะ แต่ผลผลิตก็นักแต๊นะปี๋นี้เนาะ แต่ว่าราคาแหมเนาะ มีปัญหากับราคาแหมละ แต่บางปี๋นี่หล่น แต่ราคาแปงนี่ เจ้า มันสับกั๋นไปเหีย ท่านพระครูสบายดีเนาะเจ้า สบายดีโยมแม่ สบายดีต๋ามอัตภาพ เจ้า ก๋ำลังใจ๋นะเจ้า เจริญปอน อยู่ดีมีสุขเน้อ นะ ทุกคนทุกท่านตวยฮักษาสุขภาพกั๋นตวย นะ ต๋าใดตี้มันเสี่ยง เฮาก็บ่ไปละเว้นเหียเนาะ เฮาได้ปิ๊กมาหันมาฮักตั๋วเก่า อยู่กับตั๋วเก่า ฮัก ในศีลมันก็ตึงว่าละศรัทธา ศีลห้ามันจะไปไก๋ตี้ไหน ก็คือฮักษาปกติก๋ายวาจ๋าของเฮานั่นละ ก๋ายวาจ๋าจ๋นเป๋นตี้มาของมีห้าข้อ แต่อย่างน้อยก็ขอมีห้าข้อเต๊อะ อี้นะ เอาไว้ใจ๊ในชีวิตประจ๋ำวันเฮา จริงๆ แล้วก็คือฮักษาความปกติหื้อตั๋วเฮาเองนะ อยู่หื้อมันปกติ เมื่อใดตี้มันมีวิกฤต มีอะหยังก็ปฏิบัติต๋ามนั้นละ ก็เปื้อตั๋วเฮาเองและคนรอบข้างของเฮา ดังกำบ่าเก่าเปิ้นว่า รักษาตั๋วรอดเป๋นยอดดี รักษาชีวีหื้อเป๋นสุข ถึงแม้ว่าบางครั้งบางทีก๋านใจ๊ชีวิตอันล้มลุกคลุกคลานไปพ่อง ก็สู้ใหม่ อย่างน้อยเฮาก็ได้เริ่มทำมันละ บ่ต้องเสียดายมัน ดีเหลือเฮาฝันลมๆ แล้งๆ ฝันแล้วบ่ได้ทำ จะทำนั่นทำนี่ จะปลูกนั่น จะลงทุนนั่นนี่ ฝันบ่ได้ แต่ได้ลงทุน แต่ลงทุนแล้วบางครั้งบางทีกำไรอาจจะบ่นักอย่างเต้าใด แต่อย่างน้อยเฮาก็ได้ทำมันลงไปละ ได้ลองผิดลองถูก เผื่อเอามาปรับปรุงใหม่นะ สู้กั๋นใหม่ เจริญปอน กราบไหว้สาท่านพระครูนะเจ้า ธรรมะสวัสดี วัดท้องฟ้าเจ้า ท้องฟ้า อำเภอป่าซาง จังหวัดลำปูนเจ้า โอ้ วันนี้จากลำปูน ชัดเจนเนาะ เจ้า แม่จะฟังทุกต๋นทุกองค์ ฟังตลอดเลยเจ้า แต่บ่ได้โทรมาหา บ่ได้เจ้า จะโทรบ่ติด โทรบ่ติด เจ้า จ้ะ หลายสายเนาะ เจ้า แม่เนาะ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูนะเจ้า อนุโมทนา สาธุเน่อ เจริญปอน เจ้า เหมือนกั๋น เหมือนกั๋นแม่ อนุโมทนา เจ้า กราบไหว้สาเจ้า เจริญปอน สายต่อไป เจริญปอนเน่อ นมัสก๋านเจ้า เจริญปอน จากตางใด ตี้ไหนแม่ จ๋ำได้ก่อ เอ๊ะ คุ้นๆ นะ อ๋อ แม่อวนก่ะ ใจ้ ยังบ่เป้า ใผหา แม่จัน อ๋อ แม่จันจ้ะ ใค่นี่ ตกขนาดนั้น โอ้ ตกปู๊นตกละก่ะ ปะงิ้วตกละอี้ เจ้า เจ้า ปะงิ้วตกละ เดี๋ยวนี้ตังนอกก่ำลังมืดบ่ดายอยู่แม่ จ้ะ บ้านบ่ตกเตื้อ ยังบ่ตกเตื้อ ปอกมาตังเพพ่องเน่อ เออ เดี๋ยวจะเอาไป เดี๋ยวเอาไป ขอยืมก่อน ยืมก่อน กล้วยฉาบ เดี๋ยวจะเอาไป แม่ทอดกล้วยฉาบด้วยนี่ อ๋อ ก่ำลังแยกเก๊าไม้แล้วตะกี้นี่แม่ จ้ะ ไปได้บอนปู๊นมา บอนเป๋นสีน่ะ อ๋อ เปิ้นหยังบอน เออ อัน บ่ใจ้บอนนั่นน่ะ อัน อะหยังก่อ เปิ้นฮ้องเก๊าถุงเงินถุงทอง ถุงอะหยังน่ะ ตี้มันด่างๆ น่ะ ไปแอ่วบ้านเปิ้นต๋า มันตึงบ่ดีต๋า ไปหันขอเปิ้นมา น่ะ หลานก็มีกล้วยด่างนี่อัน มีสองต้น ได้ขายไปแล้วต้นละปันเนี่ย เหลือนี่ต้น โอ้ อะหยังตี้ด่างๆ นี่ขายดีต๋ามเดียวต๋า เออ นั่นน่ะนะ อันตี้เป๋นตั๋วเป๋นด่างนี่บ่เอากั๋นก่ะแม่ ตี้ว่าน่ะ ตี้ว่าน่ะ ตี้วัดน่ะ ตี้วัดน่ะก่ะ ตี้วัดน่ะ อันน่ะ เจ้า ชอบว่ะ เดี๋ยวจะลองโพสต์พอป่ะว่าใผจะเอาบ้าง เออ ใผถูกใผหาดจ้างมันเนาะ เจ้า อนุโมทนาแม่จันเน่อ เจ้า เจ้า ฟังอยู่เน่อ เบ็ด 6 โมงแหมล้อม เจ้า เจริญปอน แต่เหรอ อะหยังบ่าเดี่ยวนี้ด่างๆ นี่ก็ได้ขายฮะ แต่ก่อนเหียเบ้อ เหียเบ้อต๋า ศรัทธาต๋า เฮาบ่ฮู้อะเนาะ นี่ก็แยกก้าดอกก้าไม้ ศรัทธา อยู่วัด พันธุ์หยังวะก็ปลูกไปเต๊อะ อย่างน้อยมันก็จ้วยฟอกอากาศ ม่อนหูม่อนต๋าเนาะ ตุ๊เจ้าหยังก็อยู่กับวัดวา ม่วนกับก้องกับก๋อง งัวควายอยู่กับหนอง ม่วนกับหญ้าอี้นะ เปิ้นว่า แต่เหรอ บ่มีเยียะ ศรัทธาญาติโยมเฮา ก็เยียะเล็กจิกจอกไปนะ ปลูกเก๊าไม้ แยกต้นไม้ มันจะด่างก็จ้าง บ่ด่างก็จ้างมัน แต่ถ้าใผมีนี่ โอ้ เข้าท่า เนี่ย เปิ้นฮ้องว่ากระแสนิยม ศรัทธา กระแสนิยม มันก็มาเป๋นเตื้อ มาเป๋นเตื้อ เดี๋ยวก็เซาะเรื่องสมุนไพร จื้อนึ่งมา จื้อนั่นมา จื้อนี่มา ก็มีราคาเป๋นขายม่วนกั๋นเหีย ในช่วงนั้นๆ นะ มันมีขึ้นมีลงอย่างสัจธรรมเปิ้นว่า เจริญปอน ธรรมะสวัสดี เอา ใครเนี่ย บอกใครเนี่ย ติดแล้ว 740 ตังป๋าย เจริญปอน โยมแม่โทรจากตังใด เออ วางเหียละ โทรผิดเหียก้า โทรกั๋นเข้าใหม่ 0963458026 0963458026 แล้วเวลาแหมน้อยนะ ศรัทธา แหมสักสองสามสายได้อยู่ วันนี้ก็ได้นำหลักธรรมเรื่องของก๋านครองเรือน จริงๆ แล้วมันก็ใก้ มันเรื่องของก๋านอยู่ ก๋านกิ๋น ก๋านใจ๊ ก๋านจ่าย ก๋านบริโภค ทำอย่างใดหื้อ เฮามีความสุขกับก๋านใจ๊ชีวิตประจ๋ำวัน หื้อมันพอดีพอเพียง ทุกคนต่างฮู้หน้าตี้ของกั๋น ในเรื่องทิศหกเปิ้นก็สอนเอาไว้เนาะ ทิศก๋านปฏิบัติต่อบุคคลต่างๆ ในรอบตั๋วของเฮา ต่อพระสงฆ์องค์เจ้าครูบาอาจ๋ารย์ก็หื้อความเคารพยกต้านไว้ในทิศเบื้องสูง เบื้องขวาก็ได้แก่ครูบาอาจ๋ารย์ ตี้สั่งสอนศิลปวิทยา ศิลปะ ก๋านฮ่ำก๋านเฮียนก๋านศึกษาต่างๆ หื้อความเคารพในต้านตังหลาย เบื้องหน้าก็เป๋นป้อเป๋นแม่ เบื้องหลังนี่มันดูภรรยาสามีนะ ถ้าจ๋ำบ่ผิด อาตมาภาพถ้าผิดก็ขออภัยตวย เบื้องซ้ายบ่ดูว่าเป๋นมิตรสหายเนาะ ก๋านปฏิบัติต่อกั๋น เบื้องล่างก็ระหว่างนายจ้างกับลูกจ้าง ผู้อยู่ใต้บังคับบัญชากับผู้ตี้เป๋นผู้บังคับบัญชาพึงปฏิบัติต่อกั๋นเนาะ จะได้ เนี่ย นี่ก็จะมีหลักธรรมอยู่ ธรรมะสวัสดี เจริญปอน เจริญปอน ติดละเน่อ 4740 ตังป๋าย บ่ได้ยินแม่ เอาโทรเข้าใหม่เนาะ เจริญปอน กราบไหว้สาเจ้า ท่านครูเจ้า ธรรมะสวัสดีจากตังใดแม่ จากป่าบงเวียงฝางเจ้า แม่พันธุ์เจ้า แม่พันธุ์ แม่พันธุ์อยู่อำเภอหยังก่อแม่ อำเภอฝางเจ้า อำเภอฝาง โอ้ ไหล่เฮานี่น้อยเดียวแล้วเนี่ย ไปตังเป้าเนี่ยเนาะ เจ้า ราชวงศ์เจ้า ชัดเจนดีก่อโยมแม่ตังปุ้น ชัดเจนเจ้า ชัดเจนเนาะ ฟังแต่เจ๊าแล้วเจ้า อ๋อ อนุโมทนา ดีละแม่ ครูม่วนดีเจ้า วันนี้เป๋นธรรมเมืองตังเวียงป่าเป้า ทำนองตังเพศ เจ้า ชัดเจนเนาะแม่เนาะ ก๋ำลังใจ๋หื้อแม่เจ้า อนุโมทนา เจ้า สาธุ สาธุ ไหว้สาเจ้า สาธุ สาธุเจ้า ธรรมะสวัสดีกับสายต่อไป เจริญปอนเน่อ เจ้า กราบไหว้สาเจ้าท่านพระครู โยมแม่จื้อว่าใด จากตี้ไหน รายงานตั๋วหน่อย อันนี้โยมแม่จื้อปานี ฝางใจ้ไหมเจ้า โอ้ อำเภอฝางเนาะ โยมแม่เนาะ เจ้า เจ้า เกยมาแอ่วก่อวัดดอนจั่นนี่แม่ วัดดอนจั่นยังบ่ได้ไป แล้วก็ญาติแต่ก็อยู่ปุ้นก่อนะ ญาติอยู่ดอนจั่นนะเจ้า อ๋อ ญาติอยู่ตาง วันหน้าก่อนไปมาหากั๋น วัดแต่บ่ได้เข้า เจ้า วัดแต่บ่ได้เข้าเตื้อ เพราะว่าไปหาญาติเนี่ยค่ะ เจ้า นะ รอโควิดหายดีๆ ดักๆ แม่ เจ้าเนาะ นะ ถ้ามันซามันห่างไปก็ค่อยเจิงกั๋นเนาะ แม่นละแม่ อันนี้อันโทรมาจากวัดพระบาทอุดมนะเจ้า น้ำบ่อตะวาเน่อ อนุโมทนา สาธุเน่อ เจ้า เวลาก็หมดพอดี ให้ก๋ำลังใจ๋ท่านนะเจ้า เจริญปอน เอา ขอทุกท่านอยู่ดีมีสุขเน่อ ก๋านแสดงพระธรรมเตสนา ก็ปอสมควรแก่เวลา ก็ขอยุติไว้เพียงเต้านี้ เอวังก็มีด้วยประการฉะนี้ เจริญปอน ขอความเจริญในธรรมและความสุขใจ บังเกิดมีแก่ท่านสาธุชนผู้รับฟังปาฐกถาธรรมพิเศษแบบประยุกต์ทุกท่าน พระธรรมเทศนาเป๋นเรื่องของจิตของใจ๋ ถ้าจิตใจ๋ของคนเฮานี้บ่เอนเอียง มีจิตใจ๋แน่วแน่ ทำงานเป๋นผลสำเร็จ บางคนยังคิดใจ๋ว่าคนรวยคือคนดี คนมียศถาบรรดาศักดิ์คือคนดี และคนที่จบปริญญามานักๆ เป๋นคนดี ซึ่งเฮาสถาปนากั๋นว่าเป๋นผู้ดี ความจริงแล้วผู้ดีที่ดีที่สุดที่ถูกต้องที่สุดคือมีคุณธรรม บ่จ๋ำเป๋นต้องรวยก็เป๋นคนดีได้ บ่จ๋ำเป๋นต้องจบปริญญาก็เป๋นคนดีได้ อย่างกับเฮาและท่านทั้งหลาย ได้ฮู้เรื่องฮู้ราวของครูบาเจ้าศรีวิชัย และฮู้เรื่องฮู้ราวของหลวงปู่แหวน ตี้เฮาเคารพสักการะบูชา เมื่อเฮาเอาสองท่านนี้มาเป๋นอุทาหรณ์เป๋นตั๋วอย่าง เฮาจะหันว่าครูบาเจ้าศรีวิชัยก็บ่ได้จบปริญญา และบ่ได้จบมหาประโยคใดประโยคนึ่ง หลวงปู่แหวนก็บ่ได้จบ แล้วครูบาเจ้าศรีวิชัยก็บ่ได้เป๋นคนร่ำคนรวย มีเงินเป๋นหมื่นล้าน พันล้าน แสนล้าน เป๋นเจ้าของกิจกรรมเนี่ย หลวงปู่แหวนก็เช่นเดียวกั๋น หรือว่าบางคนมียศถาบรรดาศักดิ์ ต้านสององค์นี้ก็บ่ได้ยกย่องเป๋น มียศถาบรรดาศักดิ์ เป๋นพระครู เป๋นต้านปลัด เป๋นต้านสมุห์ เป๋นพระปฏิกา หรือว่าเป๋นเจ้าคุณ เป๋นหยังสักอย่าง เป๋นหลวงปู่ เป๋นครูบา แต่ทำไมสองต้านนี้จึงมีคนยกย่องสรรเสริญมาก ทั้งๆ ตี้บ่มีสองสามอย่างนี้ คือยศถาบรรดาศักดิ์และทรัพย์สมบัติ ตลอดเถิงจบปริญญามา เพราะต้านมีคุณธรรม เพราะฉะนั้นคุณธรรมเนี่ยยังมีความจ๋ำเป๋นอย่างมากสำหรับคนเฮาอย่างยิ่ง สุดแล้วแต่เฮาจะเป๋นคนดีของใผ สมมุติว่าเวลาเนี่ยแม่ญิงมีแฟนเป๋นป้อจาย เดี๋ยวนี้เฮาจะเป๋นคนดีของแฟนของเฮาอย่างใด มีวิธีใด ตี้จะหื้อแฟนได้ติดอกติดใจ๋ แล้วเฮาเป๋นป้อจาย เฮามีแม่ญิงเป๋นแฟน เฮาอย่างใด หื้อเปิ้นเปิงอกเปิงใจ๋เฮา เนี่ยเฮาพยายามทำตั๋วหื้อดีตี้สุดสำหรับคนคนนั้น ไปส่งเผียบ้านเผียจองเปิ้น ซื้อนั้นซื้อนี้มาหื้อเปิ้นพ่อง เนี่ย เป๋นของขวัญเนี่ย เอาอกเอาใจ๋กั๋นเนี่ย อันนี้คือก๋านสร้างคุณธรรมละ สร้างคุณธรรมละ หมายความว่าหื้อเจื้อใจ๋กั๋น เจื้อมือกั๋น สินค้าอย่างต่างๆ เนี่ย ซื้อนึ่งอีกแถมนึ่ง อย่างหมู่เนี่ย แล้วมันเป๋นก๋านสร้างคุณธรรมหื้อกั๋น มันก็ติดอกติดใจ๋กั๋น ลูกค้าจะติดกับร้านเป๋นจะใดก็ ตางร้านก็พยายามทำดีตี้สุดอะ เปื้อจะหื้อลูกค้าได้ติด เนี่ย หัวหน้าจะเยียะจะใดหื้อลูกน้องได้เคารพนับถือ ก็ทำหื้อดีตี้สุด อันนี้คือคุณธรรม มันเป๋นเรื่องของตางจิตตางใจ๋ บางทีเฮาทำไปแล้ว เฮาอาจจะไปเผลอไปทำบ่ถูกต้อง คนเฮานี่มีโอกาสแก้ตั๋วได้ เพราะฉะนั้นปาฐกถาธรรมตี้จะเล่าหื้อต้านตังหลายฟังเวลานี้ เรื่องก๋านกลับใจ๋ กำว่ากลับนี่เป๋นภาษาไทย ภาษาเมืองเฮาว่าปิ๊กมา คืนมา กลับมา อย่างเนี้ย ใจ๋เฮานี่มันกลับได้ ถ้าเฮากึ๊ดว่ามันบ่ดีบ่ดักแล้ว เฮาก็ควรจะกลับได้ กลับมาสู่ในตางดี 2 ปี๋ตี้ผ่านมา เอาเงินเอาทองเข้าขวดก็ถูกไปเสี้ยง ลูกก็บ่ได้ฮ่ำได้เฮียนดี บึดย้ายโฮงเฮียนนึ่ง บึดย้ายโฮงเฮียนนึ่ง แล้วก็เอา 2 ปี๋ตี้ผ่านมาไปนั่งสนามม้า ไปเล่นม้า ลูกก็บ่ได้ไปโฮงฮ่ำโฮงเฮียน จ๋ำเป๋นต้องออกโฮงเฮียน เฮาก็เล่นมา 2 ปี๋แล้ว ก๋าลเวลาเป๋นเครื่องพิสูจน์ ถ้ารวยเฮาก็รวยแล้ว เฮาควรจะกลับใจ๋ได้แล้ว หันมาเล่นอย่างอื่น จากเล่นม้า เล่นหวย เล่นอะหยังก็มาเป๋นเล่นอย่างอื่น เอาไก่แจ้มาเล่น มาอย่างเนี้ย เปิ้นตึงคู่ประกวดกั๋น นู่นประชันกั๋น ซื้อว่านซื้อหยังมาเล่น หมู่นี้เปิ้นตึงแข่งกั๋น อย่างหมู่เนี้ยเล่นนกเขานกเขวแทน สิ่งหมู่เนี้ย เขาเรียกว่าเฮากลับใจ๋ บางทีอาจจะดีขึ้นมา เฟื่องฟูขึ้นมาก็ได้ ธรรมะสำหรับกลับใจ๋นี่มีหลายอย่างหลายประก๋านด้วยกั๋น ก่อนตี้จะเล่า จะเอาธรรมะมาสู่ต้านตังหลายในศาสนาพุทธนี้ อยากจะใค่ขอเล่าเรื่องจริงตี้เกิดขึ้นมาแล้ว 2,500 กว่าปี๋มา ในสมัยเมื่อสมเด็จพระผู้มีพระภาคเจ้ายังบ่เสด็จดับขันธปรินิพพานเตื้อ มีเมืองเมืองนึ่ง มีพระเจ้าแผ่นดินปกครอง อันนี้เป๋นเรื่องจริงนะ ตี้เกิดมาแล้วได้ 2,500 กว่าปี๋มาแล้ว พระเจ้าแผ่นดินผู้ปกครองเมืองนี้จื้อว่าพระเจ้าปเสนทิโกศล พระเจ้าปเสนทิโกศลก็ปกครองแบบตี้ว่าเนี่ย สมบูรณาญาสิทธิราชย์เนี่ย ไพร่ฟ้าประชากรนะครับ ร่มเย็นเป๋นสุข ตั้งเสนามาตย์แตนพระเนตรพระกัณฑ์ บ้านเมืองก็ร่มเย็นเป๋นสุข มีข้าวน้ำปัจจัยอะหยังก็อุดมสมบูรณ์ตลอดมา ปรากฏก๋ารณ์ประหลาดว่าวันนึ่งใก้จะรุ่งแจ้งมา มีแสงประหลาดเกิดขึ้นในอาวุธทุกชนิดในเมืองนั้น แปลกประหลาด พระเจ้าปเสนทิโกศลสะดุ้งตื่นขึ้นมา มันน่าอัศจรรย์ ปืนทุกบอกมีแสงออกมาเหมือนกับแสงหิ่งห้อยกับแสงไฟฟ้ามันช็อตกั๋น พาบพาบเนี่ย ตื่นขึ้นมาก็ฮ้องอำมาตย์ เสนาอำมาตย์ เสนาบดี ผู้ใหญ่ ผู้ใหญ่เข้ามาประชุม แล้วพระองค์ก็ตั้งหัวข้อประชุมว่า เมื่อคืนที่แล้วเนี่ย ใครเห็นอะไรบ้าง กี่คนกี่คนนั้นยกมือพร้อมกั๋นหมด อาวุธทุกชนิดของข้าพระพุทธเจ้า มีแสงประหลาดขึ้นมา คนนี้ก็ว่า คนนี้ก็ว่า เอ๊ะ มันอะไรจะเกิดขึ้นในบ้านในเมืองเฮา เหตุอาเพศหยังจะเกิดขึ้น อันนี้มันเหตุอาเพศจะเกิดขึ้น อย่างแต่ว่าวันซืน พระพุทธรูปหูดังแดงปะลึ่ง คนก็ลือลั่งไว้ต้องมีเหตุอย่างใดอย่างนึ่ง หูดังแดงนี่เป๋นเหตุในตางดี ในตางดี คือจะมีสีมีสันอะหยังเกิดขึ้นในบ้านในเมืองของเฮา เออ ขี้มูกย้อยนี่มันดี มันทำหื้อคนขายยาแก้หวัดได้ขายนักขึ้น ไม่ใช่มันบ่ดี อันนี้เหตุอาเพศเกิดขึ้นอย่างเงี้ย ก็ถามไปถามมา มีอำมาตย์คนนึ่งยกมือไหว้ ขอเดชะพญาพลเกล้า ตามตี้พระองค์อยากทราบว่าเหตุก๋ารณ์หยังเกิดขึ้นในเวลานั้น เวลาตี้แสงอาวุธเกิดขึ้นนั้น อะหยังเกิดขึ้น คือเวลานั้นน่ะ อำมาตย์คนนั้นบอกว่าลูกของเปิ้นเกิดเวลานั้นพอดี พอเกิดเวลานั้นก็แสงอาวุธทุกอย่างแปรปราบเป๋นวับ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  ก็อัศจรรย์ ก็เลยหื้อปโรหิตอะ ปุโรหิตนี่คือเป๋นหมอเมื่อนะ โหรราชสำนักนะ โหรประจ๋ำพระองค์เนี่ย เปิ้นตึงตั้งไว้หรอก พระราชาเสด็จไปตี้ไหน เอาหมอเมื่อมาลงก่อน ไปได้กำ ไปบ่ได้กำ อย่างเงี้ย เปิ้นต้องมีลูก วิชาโหราศาสตร์เนี่ยเปิ้นต้องถือกั๋นหลายอย่าง เพราะคนเฮามันเป๋นสามัญชน ปุถุชน เฮาบ่ใจ้พระอริยะเตื้อ ถ้าพระอริยะนี่เปิ้นป๊นในอย่างบ่ฮู้เสี้ยงละ เพราะว่าผีบ่ดีเนี่ย เปิ้นสามารถยับผีมาบังคับได้อย่างเงี้ย เฮานี่มีคาถาสักตั๋วว่าผีบ่ดีกั๋นเดียว หลายรายแล้วนะ ขนาดตุ๊เจ้าน่ะ โอ้ ไม้สะหลีนี่มันเติกไว้ฟันเนี่ย บ่ฮ้องบ่ถามใผฟัน ตุ๊เจ้าเป๋นปากบิดปากเบี้ยวจะหลายราย อันนี้เฮาบ่แป๊มัน เฮาบ่แป๊มันหรอก อันนี้เฮาบ่ใจ้พระอรหันต์หรอก อันนี้บางทีไปเข้าใจ๋ผิดนะ กึ๊ดว่าทำอย่างเงี้ยมันถูกต้อง เฮาจะเผี้ยวจะถางหื้อมันถูกต้อง ก็มันถูกจริงๆ อะ แต่ว่าเฮาจิตใจ๋เฮาบ่ป๊นภาวะนั้น มันมีรุกขเทวดาหรอก และเทวดาฮักษาต้นไม้นะ บรรพตเทวดา เทวดาฮักษาภูเขาเนี่ย อากาสเทวดา เทวดาฮักษาอากาศ มันตึงมีเป๋นอย่างเป๋นอย่าง เปิ้นแปลเป๋นอย่างอี้ลูก โอ้ ม่วนมันจะต๋าย ไอ้เนี่ย เฮาบ่ฮู้เรื่องฮู้ราว เฮาก็ปากั๋นไปตัดไปฟัน บางทีเหตุอาเพศมันเกิดขึ้น โหราชสำนักเปิ้นตึงตั้งไว้ บางทีเฮาจะออกบ้านไปปดแต่งตั๋วจะดีแล้ว จะกิ้มตั๊กเหียนะ เฮาก็บ่ไป ถ้าไปก็ยุ่งละ มันตึงจ๊อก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 เนี่ย เตื้อเฮาไปบ้านเปิ้นมันตึงตั๊กเฮาละ มันตั๊กเฮาก่อน เฮาก็ มันแจ๊ะปาก เฮาก็แจ๊ะปากหื้อมันนะ หื้อจ๋ำไว้เน่อตรงนี้นะ หื้อจ๋ำไว้ ก็ไปบ้านเปิ้นนะ จะกิ้มจ๊อกจ๊อกจ๊อก เฮาก็ ก็เธอเสนอ ฉันต้องสนอง เออ เปิ้นแก้เคล็ดเป๋นอย่างอี้หรอก แก้เคล็ดเป๋นอย่างอี้ เนี่ย หวยนี่นะ ถ้าเฮาได้เลขดีๆ นะ สมมุติเขาหื้อ 758 เนี่ย 785 578 อย่างเนี้ยนะ เฮาบางที เจ้ามือนี่นะ มันปิ้นประตูไปเสี้ยงอะ จริงๆ นะ เขาเล่าหื้อฟังนะ วันหวยออกเลยนะ เจ้ามือนุ่งเสื้อปิ้น ผ้าถุงนี่ก็ปิ้น นี่ มันเป๋นอย่างอี้นะ เฮาก็ต้องปิ้นเลขของเฮาอะ 758 785 อย่างปิ้นประตูไปเสี้ยงอะ วันนั้นเฮาใค่ถูกหวยก็เฮาปิ้นเสื้อปิ้นผ้าเฮาอะ ตี้นอนตี้หยังหมดอะ หมอนเอาไว้บนหัวก็ไว้ตางป๋ายตี๋นนี่